जोहार, स्वागतम करोति आदिवासी न्यूज टीवी में। মই বৰ্তমান এখন আইকে উপস্থিত আহি डिब्रुगढ़ जिला के नंदुआ चाह बागीचा में। और नंदुआ चाह बागीचा में অসম মুন্ডা महासभा के नेतृत्व में যেহেতু অভিনন্দন অনুষ্ঠান যেটা রাখল যায়, और ये अभिनंदन अनुष्ठान में विशेष करके हमनी के आदिवासी न्यूज टीवी के निमंत्रण जनाए रहे और आज हमनी आई के यहाँ उपस्थित हुई। और सबसे पहले तो यहाँ उदযাপন সমিতি के বিষয়ববীয়া সব हमनी के कैमरा पर्सन অভিজিৎ মুন্ডা के অনুরোধ করবই যে यहाँ के যেটা দৃশ্য আছে সেটা দেখাই গেলে। ইতিমধ্যে আমনি দেখা গেলে যেটা পাতি যে ফ্ল্যাগ হোস্টিং এর যেটা কাম আছে সেটা হয়ে গেলে আর মুকলি সভা বর্তমান চলতে आहे। তার মাঝে সবেনকে মতামত থোড়া লেখলে চেষ্টা করবো। আজ যেহেতু অসম মুন্ডা মহাসভায় আমনি দেখে গেলে পাতে অসম মুন্ডা মহাসভায় একদম দিনে দিনে যেরকম কার্যসূচীগুলো लेते जाते हैं जाति के उत्तरीনৰ ক্ষেত্র में, तोहनी के কিরকম लागत है, माने जे कितना दूर तोहनी सफल हो के पाई जे तोहनी के मतामत थोड़ा जाने के लिए। হয়, আমি প্ৰথমে অসম মুণ্ডা মহাসভা ৰমনা আঞ্চলিক সমিতি তৰফ দিয়ে আছে আদিবাসী নিউজ চেনেলে আমি ধন্যবাদ জানাই। আৰু যিহেতু আমি প্ৰত্যেক বছৰে অসম মুণ্ডা মহাসভা ৰমনা আঞ্চলিক সমিতিকে সহায় सहयोग में आज हमने नादुआ प्राथमिक गुट में और नादुआ चाह बागीचा এই খেলপথাर में সদ্য ঘোষিত 2024 বৰ্ষকে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা में जो सब কৃতি ছাত্ৰ ছাত্ৰী উন্নতি হয় उसको কাজ हमने বিশেষভাৱে यहाँ সম্বৰ্ধনা আয়োজন কৰা है। আৰু বিশেষকৈ हमने के সমাজটাকে শৈক্ষিক, সামাজিক আৰু অৰ্থনৈতিক বিভিন্ন দিশ में আগবঢ়াই যাই গ'লে हमने के অসম মুণ্ডা মহাসভাই প্ৰতি বছৰে এৰকম মানে শৈক্ষিক দিশ में একে মানে অৰিহণা हमने देता है, যাতে हमने के आने वाला दिन में हमने के उज्जवल भविष्य लेके हमने के ল'ৰা ছোৱালী খুব মানে তেওঁলোকৰ সংস্থাপন ক্ষেত্ৰত হওক বা শৈক্ষিক জগত হওক, हमने के সমাজটাকে উন্নতিৰ ক্ষেত্ৰত মানে আগবঢ়াই লৈ যাব পাৰি। তাৰ কাৰণে हमने একটা প্ৰয়াস আহে যে हमने के অসম মুণ্ডা মহাসভাই जितना भी हमने के काम के करत है वो हमने আগন্তুক में करते रहबै और जितना के पारबै हमने के অসম মুণ্ডা মহাসভাই নেতৃত্ব বৰ্গ में हमने के যথেষ্টখিনি हमने ল'ৰা ছোৱালীকে শিক্ষা ক্ষেত্ৰত হওক, সামাজিক ক্ষেত্ৰত হওক, আমি যথেষ্ট কাম করতে যাব। विशेष करके यहाँ के हमने যদি बात করবই যে প্রত্যেকটা অসম মুন্ডা মহাসভাকে প্রত্যেকটা কার্যসূচী তনি যেটা লেতা যেরকম যুব পরিষদ भी গঠন হলেই তো যুব परिषद भी हमने काम काज देखे गले पाती जातिটাকে উত্তরণের ক্ষেত্রে। তো বহুত গিলা এরিয়া में যেহেতু हमने देखे पाती मुंडा महासभा के অসম मुंडा महासभा के नेतृत्व में बहुत सुखे কোনে মুন্ডা সভা है उसবেন के কোনো মেসেজ দিবানো জাতিটাকে উত্তরণের ক্ষেত্রে নিগলে আছে ক্ষেত্রে? হয়, আমি অসম মুণ্ডা মহাসভা আৰু বিশেষকৈ মই আজ নিজেই সভাপতি ডিব্ৰুগড় জিলা সমিতিকে যুৱ ছাত্ৰ পৰিষদকে। আৰু মই বিশেষভাৱে প্ৰত্যেকটা हमनी के मुंडा समाज के जो सब কৰ্মকৰ্তা আছে, हमनी के समाज के जो सब মানে ব্যক্তি সব हैं, আগশাৰী ব্যক্তি হওক বা हमनी के অভিভাৱক সব, যাতে हमनी के ল'ৰা ছোৱালী বিশেষকৈ हमनी के এই শিক্ষা জগত में हमनी খুব মানে ধ্যান দিব লাগে। যিহেতু हमनी के সমাজটা আজ भी শৈক্ষিক ক্ষেত্ৰত में একেবাৰে পিছপৰা, যাতে हमनी के শিক্ষা ক্ষেত্ৰত में हमनी के প্ৰত্যেকজন অভিভাৱক सब हमनी के যথেষ্টখিনি हमनी के অৰিহণা আহে, उसके মানে কাম के ले जाए के हमनी के समाज से আগবাঢ়ি যায় के শিক্ষা ক্ষেত্ৰত में যাতে সবে অভিভাৱক সব যাতে যথেষ্টখিনি দায়িত্ব করে লিখলে আমি সব বিশেষভাৱে অনুৰোধ জনাওঁ। ठीक है, धन्यवाद देती যেহেতু इतना ব্যস্ততা মাঝে সময়টা দিয়ার কারণে। আর हमनी यहाँ से विदाई लेते आही। আগন্ত সময় গিলে অসম মুন্ডা महासभा के जी भी कार्यसूची है हमनी के आदिवासी न्यूज टीवी के द्वारा देखा के लिए जरूर चेष्टा करब। हमनी के विवाह के जय जोहार, जय आदिवासी, जय অসম। অসম মুণ্ডা মহাসভা কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক অৰুণ বল্লা ডাঙৰীয়াকে প্ৰমুখ্য কৰি অসম মুণ্ডা মহাসভা সহকাৰী সম্পাদক নৰেশ মুণ্ডা ডাঙৰীয়া, অসম মুণ্ডা যুৱ ছাত্ৰ পৰিষদৰ মুখ্য গণেশ মুৰাৰী বন্ধুসকল তথা অসম মুণ্ডা মহাসভা মহিলা সমিতিৰ বিষয়ববীয়াসকলক জনালোঁ। আমাৰ এই মঞ্চত সভাপতি সমিতিকে সাধাৰণ সম্পাদক শ্ৰীযুত ৰবি পাণ্ডা ডাঙৰীয়াকে আৰু हमनी সভা স্থগিত करके দুটা রকম বতিয়া আয় হয়েছে, ওসবকে हमनी উদ্যোক্তা সবকে চিনাকি করবে খাতির অনুরোধ জানাচ্ছি। ধন্যবাদ। কৰ্মকৰ্তা চব, বিষয়ববীয়া চব আৰু উপস্থিত ৰাইজ আৰু মৰমৰ ছাত্ৰ ছাত্ৰী চব, আচলতে যথেষ্টখিনি কথা ইতিমধ্যে।